근육통. Ready. 우측으로 한번 갔습니다. 오르막 감안하세요. 저는 왼쪽으로 한 컵 받습니다. Nice ball. 나이스 컵. 깔끔하게 마무리하셨네요. 아깝다. 컵 볼입니다. 바람 방향 확인하시고 샷하세요. 좌측으로 반컵 받습니다. 오르막 많이 보세요. Ready. 바로 보실게요. Nice ball. 나이스 컵. Ready. Nice shot. 왼쪽으로 다섯 컵 받습니다. Concede. 나이스 컵. 깔끔하게 마무리하셨네요. 스시로는 472m 거리의 파5홀입니다. 바람 감안하시고 잘못 올렸어. Good shot. 더 잘 맞을 수 있었는데. 팔반. 컸어. 쉐어웨이. Concede. 이거를 조심하세요. Good shot. Ready. 땡겼어. 좌측으로 한 클럽 정도 받습니다. 너무 세서 미쳤나 보다.
Concede par. 나이스파요. 수고하셨습니다. 아, 왜 이렇게 저냐? 제가 벌 오른쪽 끝 갔습니다. Ready. Nice par. 나이스파요. 수고하셨습니다. Good shot. Fairway. Ready. 아유, 쉽다. 힘 없어. 우측으로 두컵 반 갔습니다. Ready. Concede bogey. 볼을 조심하세요. 샷하세요. 아, 급했어. Good shot. 아, Concede birdie. 컨시 버기. Ready. 네 번째 대관님 수인할 차례입니다. Ready. 네, Good shot. 저는 똑바로 갔습니다. Ready. Nice. 이 긴장감은 화끈하군요. Ready. 네 번째 대관님 수인할 차례입니다. 볼을 조심하세요. 이번에 치시로는 300. 아.
열려? 무조건 열려? 똑바로 고개 치시면 됩니다. 오르막 고개 치세요. Ready. Nice birdie. 선물입니다. 바람 방향 확인하시고 시작하세요. Good shot. 바로 보실게요. Ready. Nice birdie. 왼쪽으로 휘어질 수 있습니다. 아, 땡겼어. 아, 왜 땡기냐, 계속. Concede. 아까워. 513m 거리 파파이볼입니다. 막바람이 불어서 이 거리가 별로 네 번째 대반인 수행할 차례입니다. Fairway. 아, 짧어. 저는 똑바로 갔습니다. 오르막 보세요. Nice birdie. 왼쪽에서 바람이 불어서 오른쪽으로 휘어질 것 같아요. Good shot. 바로 보실게요. Ready. 땡겼다. 아, Nice birdie. 이 긴장 땡겼다. 확인하셨군요. 이번에 치시로는 오른쪽으로 휘어진 399m 볼 거리 조심하세요. 탑4입니다. 바람 감안하시고 Fairway. 이 거리가 조금 더 나올 수 있어요.
저는 오른쪽으로 2컵 반 받습니다. 멀리건을 사용했습니다. Concede par. 나이스 컷! 밴드로 많이 마무리했어요. 아. 한 컵이 지나가? 이렇게 잘 쳤는데 Bunker. 바람에. 나이스 아웃. 똑바로 보고 치시면 됩니다. Ready. Nice par. 나이스 파. 포입니다. 바람 방향 확인하시고 시작하세요. Good shot. 잘못 쳤어. 뒷땅. 아. 아. 좌측으로 한 클럽 정도 갔습니다. 오르막 많이 보세요. 아. 저는 오른쪽으로 공 하나 정도 갔어요. 야. Concede bogey. 아. 그런데 뭐라고? Good shot. Nice par. 왼쪽으로 5컵 갔습니다. 아이씨. Concede birdie. 컨셉 어! 이걸. 아 뭐. 라운드가 종료되었습니다.